โอ้ยตรายคล่องก็ต้องเอาเลยถึงออกไปกุมซาโนเดิมชื่อเออจะให้ดำชื่อนุชาเลยมันไงแค่ไรไม่ไรคุณปัดชื่อชื่อไอ้แต่ไหนที่นี่มันโกรยอ่ะโอ้ยไงไหนซองใส่เพียงไงเพียงทบมาไงไหนอ่ะจนนี่มีเนี่ยมันโกรยปนนั้นไอ้นี่นี่นี่โอ้ยโอ้ยขาดเพลียงอ่ะเพลียงกูบาดจับเพลียงเด็ดนะใส่ฮะเต้บอสันดะบอสันดะอัดดาวง่ายนี่ติดเพลียงยาปากแก่เมนเต้ไงแต่คลายโลตาจับไปนี่เต้านะจบบทเตะนาตะครูไอ้มันส้มเจ็ดได้สองดึงหน้าเจ๊ส้มอ่อนนายใส่จะคู่เขาบัดบักอ่อนคือห้องกูไปเจ็ดได้สองมาเขาได้เจ๊ส้มแกงอยู่แล้วทุกคนดูมาซ่ามอจับมูตัววิ่งกระดาษเรื่องไอ้บินดูจุลลุกตาลืมตึ๊กเกี้ยเกี้ยดาวดาวลืมจับมือจับมือจับมือคือถูกตีนหมอเราต้องหลักเลยตึกตรงตอบโตโตเนี่ยยังไงนะโตทำก็ลุยท่าโมซุลเลยโอ้ยเอาจริงไงมันโตโตละลุยลุยก็ลุยก็ลุยมันก็ลุยก็ตัวเลยโตอ้าลุยตัวไม่ได้ไม่ได้เธอจริงตัวตาดีหน่อยนะป้าตาแดงเก็บกูใหม่เดี๋ยวนะตัวยันลึกมากระดกมาไอ้ตัดดอกมันกี่ยันลึกไปอยู่เพี้ยนอ่ะตัดกี่ลูกตาตุ๊บตุ๊บจริงมั้งมันเย็นมองเขาหอมมองเขาเลยนะเนี่ยมองเจ้าคือมันจังเล่าเนี่ยจังเล่าตอนนี้เราใส่กันเราเฮ้ยเฮ้ยคุณเนี่ยน่าจะยังเอาตกเกินที่แล้วนะเนี่ยเนี่ยเนี่ยเป็นไอ้ทองหอมจับมือนักอะไรโนเต้จุ๊บไรใจคลุนใจอะไรดิมันนี่เขียวเดินไปคุยกันจับรองจับรองรองหลับไอ้หมอน้ำแจ้งยกมันรถจองยกมันรถจองเลยนี่เจ้าบ้าโอ้ยไม่ได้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 ไมาจังตักมือปีมือกระดาษมาตักชิ้นชิ้นนั่นแหละลังไส้โยเวดูชาวเวอร์ปวดร้อนยังเซ็ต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 ยแล้วมีจะเลยตาสัตว์นึกบ่อยติดๆๆอ้าวตักตาเด้อโน่นี่จักมาแท้พังกันหัวเอ้ยพวกจอนั่งจอลูกโอมจักให้แม่จักจับจับติดจอน้องน้องเออน้องว่าเปิดกระโกนขมายยนต์ให้อัดเจ๊จองกมางดำจีโหนเจ๊รุมนี่กระจองนี่กระจองนี่แซ่มาจองมาได้จองบ้านแซ่จองมือ
เดี๋ยวรถกอกๆๆๆแบบปนแบบติ๊กตอกอยู่ว่าคือจับ
ที่เบียดแค่จับแค่จับแค่ทมอเบียดเบียดตรงนี้จืดเบียดจานเฮงไงเนาะบ้าจีตัวมดจีตัวตาข้าวใส่นะได้เลยเออจีตาไปสักเด็ดต้นตาข้าวใส่บ้าจีตาเออน่าไปไปเสร็จโอ้ยไอ้เต่ามันจั่วไปพาเพี้ยนเลยฮะโอ้ยมันแน่ของเท้จักมันแน่กว่าตึกเท้อ่ะโอ้ยกูจอมเล่นลูกตานามึงจั่วเนาะจั่วจักสรอกตัวเอ้ยจักสรอกซายก็เลยมาได้วกนะปัดจึงให้มานี่ปัดจึงตะเกงตะเคือนนะโอ้ยตีดอ่อนร่มเปียกเปียกโอ้ดาวจังเสือกเลยโอ้มาเนาะเจ้าเลยเจ้าเลยเจ้าไปเด้อสบายเด้อเนาะสบายเด้อเนาะเออสบายเฮ้ยสบายเอ้ยทําสบายเอ้ยเอ้ยแน่ๆๆๆๆตัวข้างล่างตัวตัวนั้นกัดนําคันติจึงบ้าเลยนี่กราบรู้นักกัดๆបាទគោរពនឹងជម្រាបសួរទៅដល់ពុកម៉ែអ៊ំពុកមីងទាំងអស់តែងតែតាមដានទស្សនានៅឆានែល YouTube ខ្ញុំបាទពុទូចបាទនឹងក្រុមជាងជាងខ្ញុំទាំងអស់គ្នាដែលពំនំទៀនម្ចាស់ថវិកានៅក្រៅប្រទេសដើម្បីជួយរំទៀនជួយមកដល់អ្នកក្រីក្របាទនៅខាងខ្ញុំបាទដល់ពុទូចបាទពុកម៉ែអ៊ំពុកមីងទាំងអស់គ្នាបាទថ្ងៃនេះជាថ្ងៃដែលលើកផ្ទះរបស់តាសរីវិចិត្របាទចិត្តតាមេជាងអញ្ចឹងហើយរីករាយសកម្មភាពនេះជាមួយខ្ញុំទាំងអស់គ្នាពុកម៉ែបងប្អូនអ៊ំពូមីងហើយក៏ចង់និយាយរឿងមួយទៀតពុកម៉ែបងប្អូនអ៊ំពូមីងបាទរឿងលោកតានួនជេងបាទនិយាយរឿងលោកតានួនជេងទៅចុះជម្រាបចែកពុកម៉ែបងប្អូនអ៊ំពូមីងឲ្យបានជ្រាបជាដំណឹងអញ្ចឹងណាបាទលោកតានួនជេងគឺបានត្រឡប់មកវិញហើយពុកម៉ែបងប្អូនអ៊ំពូមីងណាបាទគឺមិនដឹងថាដើរដល់ណាទេហើយបាត់មកយប់មិនដឹងថាដេកនៅណាទេយប់មិញនេះបាទបែបជាមូសខំណាស់ហើយដល់ពេលគាត់ចាញ់ពីព្រៃមកវិញដូចថាគាត់កេចណាបាទដល់ពេលគាត់ចាញ់ពីព្រៃមកវិញគឺគាត់ហាវគាត់មិនដឹងទៅណាគឺគាត់មកនេះវិញដែលអូនភាពជិះម៉ូតូតាមផ្លូវទៅក៏ជួបក៏នាំត្រឡប់មកវិញគឺគាត់មកអញ្ចឹងគាត់បានមកដល់វិញហើយមុនដំបូងគាត់ថាទៅបាទទៅនឹងទៅបាត់មកយប់បាទបាត់មកយប់ស្មានថាគាត់ទៅដល់ណាតែគាត់អត់មានយកអីទៅទេដោយសារមុនដំបូងថាយកកង់យកគ្រឿងសម្ភារៈអីទៅដល់ពេលគាត់ដើរបានតិចហត់បាទដល់ពេលហត់ទៅក៏បែបគាត់ចូលព្រៃបាទគាត់អត់យកកង់ទៅគាត់កាន់កដងមួយគាត់ចូលព្រៃគាត់ហត់គាត់ហាវទៅក៏គាត់ចេញមកពីព្រៃវិញមកថ្នល់បងអូនភាពឃើញក៏បានដឹកមកវិញនៅក្នុងព្រឹកមិញនេះពួកម៉ែបងប្អូនពូមីងណាហ្នឹងហើយចឹងហើយគាត់បានត្រឡប់មកដល់វិញហើយស្រាប់លោកតានួនជេងបានទៅណាអត់ឆ្ងាយទេបើសិនតែកម្លាំងមានមនុស្សដូចយកទៅទៀតក៏អត់ទៅឆ្ងាយទេយ៉ាងខ្លាំងក្នុងមួយថ្ងៃលោកតានួនជេងដើរបានតែប្រឹមតែប្រហែលជា2គីឡូដីតែប៉ុណ្្នឹងទេគាត់ដើរអត់បានឆ្ងាយទេចឹងហើយគាត់មិនអាចទៅណាឆ្ងាយទេលុះត្រាតែមានមនុស្សដុបយកទៅដាក់នេះដាក់នោះបានថាគាត់អាចដើរទៅបានបាទអញ្ចឹងនេះគាត់តែខ្ញុំជម្រាបបានតែប៉ុណ្្នឹងសិនអញ្ចឹងរីករាយតាមដានបន្តនៅក្នុងការលើកផ្ទះសកម្មភាពលើកផ្ទះជាមួយខ្ញុំទាំងអស់គ្នាពុកម៉ែបងប្អូនអ៊ំពូមីងបាទជាជំនួយខាងលោកយាយតាំងអេសៀមដែលគាត់នៅរដ្ឋអាយឡែនទីក្រុងប្រូទីដិនបាទអញ្ចឹងរីករាយជាមួយខ្ញុំហើយសាងសង់លើដីជំនួយខាងអ៊ំសុគន្ធារីលីខាងអ៊ំខេខាងអ៊ំផៃសឿនខាងថាវការបស់វត្តហើយខាងមីម៉ាវបាទខាងនេះបាទគឺមានដីរួមទិញរួមចូលគ្នាចែករំលែកចូលគ្នាអញ្ចឹងណាបាទមុនដំបូងថា5ម៉ែត្រក្បាលដី5ម៉ែត្រដល់ពេលដីទូចពេកក៏រំលែកទៅបានចូលគ្នាអញ្ចឹងទៅបាទអញ្ចឹងរីករាយជាមួយខ្ញុំទាំងអស់គ្នាពួកម៉ែបងប្អូនអ៊ំពូមីងបាទណាបេះក្រងក្លូបមិនសមវិញបាទក្លូបមិនមើលឡៃអួមិនណាឲ្យបានទូទិញមួយក្លូប2ក្លូបស៊ីតាមមើលពត់ទៅខាងបាទណាយ៉ាមើលកលគីមកបេះលក់ហ្នឹងណាលក់បេះលក់ហ្នឹងតាមបានទៀតទៅចង់បេះលក់ហ្នឹងតែមិនដឹងខ្ញុំរោលហាក់បេះលក់ឡ
น้ำเทมบ่อดิเลยอ๋อหืออย่าอร่อยจังน้ำบ่อดิเทมนี่นะเป็นมาจานเดี๋ยวเร็วที่เที่ยวด่าละสับเสียเนี่ยคือเรียกตัวเดิมไงเราจนตัวบ้านตัดบ้านเลยนะมาไงตัวเดิมเคยได้ยินตัวเคยกันตัวเดิมเปล่าของเดิมตัวเดิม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 เดิมตัวก็ต้องคลิกเนี่ยได้ยังไงถ้ามันเลยเดินจึ๊งนี่หาได้จับใส่ปันตาเราหัดปรานกันแล้วมีโรยโรยมึงไงมึงอยู่หัดปรานนั้นมีอยู่มึงไงน้องน้องร้อนไหมนี่คือดอกดอกมันจึ๊งเหมือนตีหูเดาจะเอาตัวบ้านนะจะเอาตัวยาจะได้เป็นหลังรอดตามอินพลอยคอมเดอร์ระบุว่าถ้าได้ตราที่มันโดนเลยดาบได้ยิงผ่านโอ้เรียนได้แล้วละอีกคู่ที่บักรูปนะครับหลังเซ็กเตอร์เราดันเลยอัศลินนี่ไปดับดูใบหูบักหูติดเถื่อนเงื่อนใส่กระเทียมตึงมันใส่เด็กน้อยหน่ะแม่ก็คือจันมาเรียกให้โม
จับ
ไปได้ละมึงคือเราว่าตาดินออกมามีเฮียเชิญไหนอ๋อได้นี่มึงสิบารมีตัวลูกก็ห่วงคือเราก็
ไปตะโคไปบอกไปเอาเอาเอาบ้านเด้อเอาเด้อตกเด้อไปตักเปลี่ยนไปบ้าไม่ต้องใส่ถุงนี่ก็ได้ตะเกียบดอกมาเออเอาไปต้องไม่ต้องทอดเออได้กบลงอีก
Oh,
เปียบเลยครูเลยใส่ดาลกินมั้ยมุ้ยนาลูกมุ้ยนาตกเชื่อเรียนครีมไปไปนะฮะตากรมันไงรับไงรับไงผมจะเชื่อครีมจ้ะไอ้รถมันตกปากโจ้ไปนะครับเราก็ไปไปแต่ไปนะครับพร้อมพร้อมแล้วแต่จะเจ้าเนอะไอ้จิ้งจกเดี๋ยวกูรอหน่อยไปโจ้ยอ่ะตั้งตลกหนึ่งเรื่องล็อกเกอร์นะท่านตั้งตลกตั้งหุ่นหนึ่งเราเพียบเหมือนกันครับเนี่ยยับอ๊อหมัดไปอ่ะเดี๋ยวอัดตูมือด้วยป่ะสรุปจะรู้จักเออกูให้แล้วโอ้ยตามคนนอกเอาประเพื่อนเอาไอ้เจ๋งบะเมียนกินเลิกกินเลิกทั้งหลายเอาที่เพื่อนเลิกนี่แหละเลิกบุญบุญมาปีเลยที่ไหนตาใส่ตัวที่เลิกเพื่อนแล้วมันตาตาเซ่ก็เซ่เต็มยิ้มบางกับเพื่อนตาส่งให้ทุกคนด้วยเลยไปหักจนแค่พอไทยโอ้ยถ้าคราวพี่ยมตักลึกกว่าไปจะเป็นขนาดโอ้ยเงยลึกกว่าได้ขนาดนี้บุกด้วยเชเลยไตรก็คนนั้นนะ
ไรก็
Thank you.
มันเล่นชื่อได้ไงวะ
ตา
ไปเลือกเนี่ยนะอย่าจอดช่วยเลือกโชว์ดันอย่างไปดิสักแค่
เอาจูงลุกดิฉันป่ะโอ้ยเราจัดยังเลยใจใหญ่เนาะลูกเด็กต้องเจ็ดตีเบสเอาเจ็ดนะเราปวดหลังปุ๊บไปมาชิคันตาเรียกไอ้ตัวเจ้าหมกจิตดื้อเร่หน่อยเนี่ยขันตาเนี่ยเงียบจากเลยจีนาเลยยืกเลยบ้านเธอนะเงียบสมันพร้อมไปโอ้ยไปโคจำเลยไล่กระเบียบน้องเนี่ยไอ้ปืนน้องแม่เสียเล่าไปเอาไปเถอะอักดาวจิ้มเงาไปไล่เพื่อนโก้โก้ไม่ไอ้เงาเอาไปเลยนะครับ
โอ้ยเจ็ดรถโจ้เลยจ้ะโอ้ยไอ้เนี่ยจองกาหน้าบนรถโจ้ไปตื่นรู้ได้ก็ยังไงใส่เชือกโอ้ยเชือกตั้งโอ้ยตะลักจิตโอ้ยโอ้ยโอ้ยตาบัดจะชราก็บาลไปตกคลุกโรคโรคที่เจ้าชู้โอ้ลึกมีทางป่ะลึกเตี้ยต่างลึกโอเทลอันนี้ไปตรามุ่งก็ต่างไปเถอะไปเถอะไปลื่นแต่ว่าลึกแคบจ้องเราอ่ะลายโตต่างละเตี้ยนี่เตี้ยมาเอาเตี้ยเฮ้ยนี่เตี้ยลูกเองเตี้ยฟองเตี้ยมรวยเนี่ยก็มองเตี้ยไปดูตัวเก่งของใครดีกว่าออกเรื่องที่เนี่ยหลับตัวงเง่านี่ไปต่อถูกที่ไรยึดโอ้ติดตามตุ๊กเงินตุ๊กเฮ้ยบาดดิบาดเป็นกระปุกเจ้าเลยจ้ะโอ้ยตายโอ้ยอาเตี้ยเลยแต่ต้องปีเมตรดังช่วงช่วงอะไรช่วงช่วงอะไรเราต้องพรำเมตรกันละไอติดปลาคนที่วงจังเลยเพียบจ้าวไว้สบายเฮ้ยเต้นโอ้ยลาสบายของเล่นเนาะจบเล่นเด็กเนาะไม่ได้ป่ะไปบุยไปบุยไป
ไปคุยได้ยินหรือเปล่าเอาตัวนี้ลงมาท่านเอากองซ่าลงห้องมาลงห้องคนหลุดหิวบาเด้อบาเด้อเป็นเงินบาเด้อกัดจะแก่บ้านบ้านเถอะโอ้ยเนี่ยลุกๆอยู่นะเขาที่บอกลุกๆเออไม่หูยังไม่เป็นหูผ่านรถมันบ้านกับเจสัตว์เวลาที่จะมีเงินสัตว์ยืนจำตัวไปดิเรื่องเงินกูแรกมันจะสักลึกด่าจำพวกเราจะพูดยานหนังเปลี่ยนทางนี้ดูดักรอนตันเติ้งผมตัดเลยชื่อมีกล้ามมองมองลูกเคลื่อนโอโมชิซาลิตะเออจะมีดักไอ้จอบเปล่าเออจะให้ดักเนี่ยพอหรอตัวหนึ่งเออคือชื่อวัดไงเออเออตัวข้างนอกลูกตัวโซ่ระบองบ้านเออยังจ้าเออบ่อลึกไหมฟ้าร้องโอ้ยเลือกไปซ้ำก็เลือกอุ้มกันเต้ตักเจ้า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 เออเออมาดูลูกรักไปดูดอนเกตตกเนาะใส่มาหมดให้บาบูโอ้ยหมดให้บาบูเดี๋ยวผมรออีกทีดิเรียนตามช่องนี้เลยกิเจสเจนเองผมก็เจนกิบ้าไอ้เออนงไงรอเรียนติดอยู่ยังจำสิยังจำเชื่อในเกล็ดออกมาเลยจุ๊ดจุ๊ดอะไรครับโอ้ยน้ำมันโอ้ยโอ้ยวางซอตีนกันเราโอ้ยกัดซอเล่นได้แล้วเนี่ยก็คือก็คุณยกเขาโอ้ยน้องเสียดีเอาแมวเสียดให้หลายนายด้วยเสียดจะทำเสียดมีโอ้เราใส่จำไม่ต้องตามกันเนี่ยเนี่ยมันทำเสียดมีจีนนะหรือขบกี้ขบกี้ได้ป้อมสละแจ้เดี๋ยวจะงอกแล้วก็รุ่ยข้างกุมกิจิกแต่ตาตุ๊กตาตุ๊กนะตาสมานมาตาเปรี้ยวเปรี้ยวเปรี้ยวนะตอนนี้อันนั้นต้องตอนนี้นะเด็กก็ดันเอาปากข้างเหรอ
ไปคุยเลยมาคุยเลยมาคุยเลยมาคุยเลยจ้ะคุยตะเคียนเท้าหม้อไรหม้อตัวใหญ่เนี่ยเล็กเลยดูทอดไอ้คู่นู่นเดี๋ยวไปมูไปเปลี่ยนเลยก็สุดที่จะสับเรื่องดอกก่อนเดี๋ยวไปเลยสบสาสังคมวินิยมเรียนสมปวดชายยุติธรรมขอนอนเลิกทำตาเจ้าเลยยัยหนูบ้านนั้นปูนลูกเอาไปกินดีเด็ดอันเจ็ดเด็ดร้อนตาตาจับตัวที่เกิด
มาบางปอนอมปุ่มิงเมียนตะปนังสันบานายนายกางีมาทั้งไงที่ไทยคือบานตะเลือดโชว์ให้มันกางีติดตัวหนึ่งไงบานสลับมาทั้งไงแต่สารแต่ตรองเสนอไปเขาอีกมันต่อกางีตะมุกอัดฟุ้งทีเดบานคืออาสันบานสลับกางีมาทั้งไงนี่จังคือบานตะปนังโดยปุ่มายบางปอนอมปุ่มิงบานเคยสลับบานคือประเด็นนี้คือปัดดอยตอนดับปรำไม้กันละบาดกำปัวบุญไม้กันละปุ่มไม้บางปูนองปูเมงตัดตึงคือใบไม้ห่าสับมาจังคือบานกรงเป็นโชว์จับชีสถาโปไฮบาดปุ่มไม้บางปูนองปูเมงแต่ได้ตราได้ซาแต่ตรองเสนอเขาจังคือสมระปัดดอยตึงให้เคยจักได้นะปุ่มไม้บางปูนองปูเมงจังเอาไปโอนี้บะมีกำหอกกระชงก็สมัยเชียร์ใส่ปีปุ่มไม้บางปูนองปูเมงเนี่ยตามด้านตัวสนาชแนลยูทูบฉบับประตูจังอ๊อกเนี่ยพองฉบับประตูกระสมอ๊อกก็ต้องสมครบเชียร์เรียบปุ่มไม้บางปูนองปูเมงจำจุกให้นวิลโอเวมต่อมาตบเตะบ้างก็จะร้าง